Доктор, смотрите, у нас тут в соседях есть вот такая кошечка, лапка у нее. И ходит на локте, то ногон, на кит. Ох, такая мама. И она была худющая, Василий сейчас ее кормит. Опа. Видишь, бедная ты моя. Но сейчас хоть у нее не болит, она поправилась. Толстенькая стала. Была вообще худющая. И на, и вот это кормит тоже. С ушком у него повисло ушко. А этой что ты не даешь, Василис? Βασίλη, Τι, σε αυτήν εδώ. δεν θέλουν αυτά. Δώσε και στο μικρό. Δεν τους δίνω. Αυτό μόνο. Αυτά σκαρφαλώνουν πάνω εκεί, τρώνε στα σκουπίδια αυτά, δεν μπορεί. Αυτό δεν μπορεί να... Αχ, το αγάπη μου. Μετά θα έρθουν, τους φέρνουν. Δώστε και στο αυτό. Πάνε, δεν τον αφήνουν να φάει. Δεν τον αφήνω να... Ναι, γι' αυτό, καταλαβαίνεις, γι' αυτό. Του το παίρνουν το φαγητό. Πήγαμε στο γιατρό. Μας είπαν ότι καλύτερα να τον αφήσουμε έτσι. Πέρα από φακοστήσει ένα φτερό αεροπλάνο εγχείρησή του, σαν чугунный мост, операция. И сказали, что могут еще и навредить. Василий, скормит их тут всех. Какое ваше мнение, Тора? Надо сделать ему тогда будет рентген, посмотреть, что там к чему, да? Бедолага, на локте он ходит. Сейчас у него хоть не болит. Ναι. Βασίλη, εσύ μπορείς να το πιάσεις το ποδαράκι του? Ναι. Δεν πονάει, Όχι, δεν πονάει, αλλά έχει τόσο καιρό τώρα, ναι. Ναι, είναι πολύ καιρό, κάνα χρόνο τώρα έτσι. Κάνα χρόνο, Ναι. Κάνα χρόνο τώρα έτσι. Ξαφνικά βρέθηκε στη γειτονιά μας. Τώρα πήρε τα πάνω του, γιατί ο Βασίλης τώρα έρχεται και τον ταΐζει ψαράκια διάφορα. Να. Ναι, και αυτά περιμένει τώρα. Σκαρφαλώνει εδώ στη μάντρα και κάθεται κάτω και περιμένει το Βασίλη να έρθει να το καλήσει. Έλα, πρόσεχε. Εντάξει, εγώ είμαι εδώ και με τρομάζει τώρα. Άστον. Με φοβάται τώρα εμένα. Άστον, τι θες να του κάνεις? Έλα. Άστον, τι θες να του κάνεις? Θα τον σηκώσω να τον δει, μωρέ. Εντάξει, δεν πειράζει, φαίνονται. Άστα, χάιδεψε ένα τώρα να μην σε φοβάται. Δεν με φοβάται. Έλα, αγαπούλα μου είσαι. Αυτός είναι στηρωμένος. Βλέπω το αυτάκι του είναι σκισμένο. Ναι, το καλό μου, μωρέ, αλλά περπάτα. Κοίτα τα κουνούπια που έχει κάτσει. Αυτός τώρα να φοβάται. Έλα, μη φοβάσαι, περπάτα. Τι είναι μόνο εσύ? Κοίτα εδώ μια ιστορία. Кита история, что с тобой, с ушами с твоими, боже ты мой. Ну, ты видишь, что повараки. Что можно с ним сделать? Поставить уж так, наверное. Что скажете, доктор?